สวัสดีครับ ผมต้อมตัวตึงมุกดาหารครับ ต้อมตัวตึงมุกดาหารเบิ่งแล้วครับ เบิ่งข่าวเนาะครับ เป็นตานั่นนำเพิ่นเนาะครับ บางพื้นที่น้ำท่วม บางพื้นที่ไฟไหม้เนาะครับ เห็นแล้ว โอ้ย อยากลงไปช่วยเหลือเพิ่นเนาะครับ อยากเป็นส่วนหนึ่ง อยากเป็นส่วนหนึ่งเนาะครับ อยากเป็นส่วนหนึ่งของตอบแทนในหลวงเพิ่นเนาะครับ ที่จะช่วยเนาะครับ ในหลวงเพิ่นก็เป็นสิ่งสำคัญที่สุดครับ ที่ปกปักรักษาบ้านเมืองให้มาอยู่รอดปลอดภัยเท่าคุมื้อนี้เนาะ ผมก็อยากมีช่วย บ่มีหยังหลายครับ ต้อมตัวตึงมุกดาหารก็สิขอช่วยเป็นกำลังใจ และขอให้องค์เทพเทวา 16 ชั้นฟ้า 15 ชั้นดิน 14 ชั้นบาดาล และก็ขอให้เพื่อนๆ ที่กำลังรบกันหรือหยังกัน น้ำท่วมไฟไหม้ ก็ขอให้มีสติคู่คู่คนนะครับ ถ้าเฮาขาดสติแต่ละคนก็คือเฮ็ดหยังบ่ได้เนาะครับ เฮาก็ต้องช่วยเหลือกันเนาะครับ เอาลุก เอาที่เว้าง่ายๆ เอาของ จากที่จะเอาไปรบกันนะ ให้เอาไปสร้างหม่องที่มันเสียหายดีกว่าครับ แล้วก็สร้างอาชีพให้คนแต่ละคนดีกว่า ผู้ใดด้อยเนาะครับ ถ้าปล่อยนี่ต่อไปมันสิเกิดการปล้นกันขึ้นเนาะครับ เพราะความสูญเสียมันหลายครับ ให้คิดเห็นก่อนครับ เพราะว่าแต่ละคนเนาะ มาแต่ละพื้นที่ มันอันนั้นบ่ได้ครับ เขาสิต้องมาอยู่แถวเฮาก็บ่ได้คือกัน แต่ละคนมันกินบ่คือกันเนาะครับ ถ้ามันถืกผู้ดีก็ไคแน่เนาะครับ ถ้ามันถืกผู้คิดร้าย มันก็มีแต่ต้องเอาสิไปร้ายเนาะครับ ถ้าถืกผู้ดี มีแต่ผู้ดีก็ขอให้โชคดีไปครับ ต้อมตัวตึงมุกดาหารก็ขออวยพรให้ทุกคนทั่วจักรวาล ให้ร่มเย็นเป็นสุข อย่าได้เครียด อย่าได้หยังเด้อ สาธุ สาธุ จงได้เลข ได้เลขได้เบอร์หัวใหญ่ๆ ครับ ต้อมตัวตึงมุกดาหารก็สิได้ให้อยู่ครับ งวดนี้ เลขหยังน้อ เดี๋ยวก่อน 50 ครับ ลองเบิ่งเด้อครับ เผื่อได้ค่าขนมเนาะครับ แต่ก็มันเฮ็ดด่วนเนาะครับ มันก็สิวาง 70 เปอร์เซ็นต์นี่เนาะครับผม เผื่อได้ครับ